सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्ष। ఆచమ్య ప్రాణానాయమ్య ఆచమనం చేయండి. ఓం కేశవాయ స్వాహ, ఓం నారాయణాయ స్వాహ, ఓం మాధవాయ స్వాహ, ఓం గోవిందాయ నమః, ఓం విష్ణవే నమః, ఓం మధుసూదనాయ నమః, ఓం త్రివిక్రమాయ నమః, ఓం వామనాయ నమః, ఓం శ్రీధరాయ నమః, ఓం ఋషికేశాయ నమః, ఓం పద్మనాభాయ నమః, ఓం దామోదరాయ నమః, ఓం సంకర్షణాయ నమః, ఓం వాసుదేవాయ నమః, ఓం ప్రద్యుమ్నాయ నమః, ఓం అనిరుద్ధాయ నమః, ఓం పురుషోత్తమాయ నమః, ఓం అదోక్షజాయ నమః, ఓం నారసింహాయ నమః, ఓం అచ్యుతాయ నమః, ఓం జనార్దనాయ నమః, ఓం ఉపేంద్రాయ నమః, ఓం హరయే నమః, ఓం శ్రీకృష్ణాయ నమః, ఓం దైవీ గాయత్రీ ఛందః ప్రాణాయామే వినియోగః. ఓం భూః ఓం భువః ఓం స్వః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం ఓం తత్సర్వితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. ఓమాపో జ్యోతిరసోమృతం బ్రహ్మ భూర్భువస్వరోం. ప్రియా చేతిలో ఎడమ చేతిలో పూలు అక్షంతలు వేసుకుని కుడి చేయి పైన మూసిపెట్టి కుడి తొడ మీద పెట్టుకోండి. అత సంకల్పం హస్త దురితక్షయ ద్వారా శ్రీ పరమేశ్వరం ఉద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభే శోభన ముహూర్తే శ్రీ మహావిష్ణో ఆజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్ధే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోః దక్షిణదిగ్భాగే శ్రీశైలస్య నైరుతిప్రదేశే కృష్ణా కావేర్యోః మధ్యప్రదేశే శ్రీ గాయత్రీ క్షేత్రే శ్రీ దుర్గాదేవత పాదారవింద సన్నిధౌ అస్మిన్ వర్తమాన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే స్వస్తి శ్రీ విశ్వావసునామ సంవత్సరే దక్షిణాయనే శరదృతౌ ఆశ్వయుజమాసే శుక్లపక్షే అష్టమీ తిథౌ భౌమవాసర యుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం శుభతిథౌ శ్రీమాన్. మీ గోత్రము, మీ పేర్లు, మీ కుటుంబ సభ్యుల పేరు చెప్పుకోండి. సహ కుటుంబానాం సబాంధవానాం సపరివారానాం క్షేమ స్థైర్య విజయ। अभयायुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं ఇష్టకామ్యార్థ సిద్ధ్యర్థం. ఏదైనా కోరిక ఉంటే మనసులో అమ్మవారిని దుర్గాదేవికి నమస్కారం పెట్టుకొని చెప్పుకోండి. మతం మమ ఇహ జన్మని జన్మాంతరేషు కాయిక వాచిక మానసిక సాంసర్గిక జనిత పాప పరిహారార్థం అద్య శ్రీదేవి శరన్నవరాత్ర దుర్గాష్టమి ఉత్సవే శ్రీచక్ర సంచారిణి శ్రీ రాజరాజేశ్వరి శ్రీ బాలా త్రిపుర సుందరి శ్రీ లలితా పరమేశ్వరి స్వరూపిణి శ్రీ దుర్గా దేవత ఉద్దిశ్య శ్రీ దుర్గా దేవత అనుగ్రహ ప్రసాద సిద్ధ్యర్థం శ్రీచక్ర అభిషేకపూర్వక అర్చనం కరిష్యే. తదంగత్వేన కలశారాత పుష్పాలన్నీ గణపతి దగ్గర పెట్టేసేసి అక్షతల నీళ్లు వదిలేసేయి. తదంగత్వేన కలశారాధం కరిష్యే. కలశం పుష్పాక్షతేభ్యర్చ కలశస్యోపరి హస్తం విధాయ ఓం కలశస్యోపే కంఠే మూలే తత్ర స్థితో బ్రహ్మ మధ్యే మాతృగణా సుందరాः ఉచ్చౌ సాగరాధే సప్తద్వీపా సుందర ఋగ్వేదో యజుర్వేదస్సామ వేదశ్రవణः అంగైః సర్వే కలశాం సమాశ్రితాः సాయాంత దేవ పూజార్థం దురితక్షయకారకాः గంగే యమునే దేవ గోదావరి సరస్వతి నర్మదే సింధు కావేరీ జలే సంతమిని కురు స్నాపోవాయ సౌమ్యం స్నాపోవాయ సర్వం విశ్వాభూతాన్యావప్రాణావాపः వసవాపः అన్నమాపः సమ్రాడ కోవిరాడ కసురాడ చంద్రావిద్యాపో జ్యోతిర్విద్యాపో సత్యమాన సర్వా దేవతా ఆపో భూర్భువస్సువరాపో కలశోదకేన దేవం ఆత్మా పూజాద్రవ్యాన్ని సంప్రోక్ష్య ఓం అగ్నిస్తుచోతమస్సు కవిస్తుచి పురోచతావతః తగ్నేరతే యాయాబీపలకండి వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. శ్రీమన్మహాగణాధిపతయే నమః. ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి స్వామిని తాకండి. ఓం అసునీతే రత్నాచక్రపురప్రాణవిఘ్నోదిభోగం జ్యోత్పత్యేమ సూర్యముచ్చరంతమాచేమదయాన స్వస్తి అవదయ ప్రాణమతమపప్రాణేవ శాస్తానుపత్తయతే ఆవాహితో భవాస్పాదితో భవ సన్నిహితో భవాసు ప్రసన్నో భవ వరదో భవాస్థిరాసనం కురు. ఓం నాలుగుసార్లు అక్షితలు. ఓం భూ గణపతి మావాహయామి ఓం భువః గణపతి మావాహయామి ఓం సువః గణపతి మావాహయామి ఓం భూర్భువ సువః గణపతి మావాహయామి. పలకండి స్వామిన్ సర్వజగన్నాథ యావతు పూజావసానకం తావతు త్వం ప్రీతిభావేన బింబేయస్మిన్ సన్నిధిం కురు. మహాగణాధిపతయే నమః. ఆవాహయామి ఆసనం రత్నసింహాసనం దివ్యం ప్రీత్యర్థం ప్రయుష్యతాం. महागणाधिपतये नमः। नवरत्नखचिते सिंहासनार्थम् అక్షతాన్ సమర్పయామి. పాద్యం ఉద్ధరణి పాదాల మీద గజవత్ నమస్తే సర్వాభీష్టప్రదాయక భక్త్యా పాద్యం మయా దత్తం గృహాణ దుర్దానాశమన్ మహాగణాధిపతయే నమః. పాదయోః పాద్యం సమర్పయామి. అర్ఘ్యం చేతుల మీద నీళ్లు వేయండి. గజవత్ నమస్తే గౌరీపుత్ర నమస్తే గౌరీపుత్ర నమస్తే శంకర ప్రియంతర గృహాణ అర్ఘ్యం మయా దత్తం గంధపుష్పాక్షతైకం మహాగణాధిపతయే నమః. హస్తయోర్ఘ్యం సమర్పయామి. ముఖే ఆచమనం నీళ్లు స్వాగతించండి. అనాథన సర్వజ్ఞ గిర్వాణ గణపూజిత గృహాణ ఆచమనం దేవతమయా ముఖే ఆచమనం సమర్పయామి. మధుపర్కం దధిక్షేరసమాయుక్తం మధ్వాజ సమన్వితం మధుపర్కం గృహాణేదం గజపక్ష నమోస్తే. మధుపండి పుష్పాలు చేసి నీళ్లు పోసేయండి. ఓం ఆపో హిష్టామయోభుః మహేర్ణాయ చక్షసే యోగస్య తమో రసస్య భాజితేన జతీర్వమాతరः తస్మా అరంగమామో శిక్షయాయజమృత ఆపో జనయతా జనः హిరణ్యోర్ణాసుజయపావకాయ సుజాతకస్య భూయాస్మింద్రः అగ్నియా పువ్వు తీసేసి నీళ్లు పోయని చెప్పి భవాభాజస్మంగళే క్షీరేణ సమర్పయామి. దధిక్రావణోకాశం విష్ణోర్యామి దేవో సవితోత్పురా ప్రసిద్ధేన పవిత్రేణ ఆజ్యేన సమర్పయామి. మధువాసావతాయతే మధుస్థానం మధునక్తముకోటధి మధుమత్పాక్షివసుంద్రియः మధుద్యవరత్నపితామధుమాన్నోపనస్మధుమారుమస్య మాభ్యర్గావోహోత్రావయామి. స్వాదుకోష్ఠవిద్యాయ జన్మనే స్వాదుమిత్రాయ వరుణాయ వాయవే బృహస్పతిమధుమావనభ్యः సత్యవయా సమర్పయామి. యా పరిణితి కొబ్బరికాయ కొట్టండి. స్నానం సమర్పయామి. అత శుద్ధోదక స్నానం పంచామృత. ఓం ఆపోసిత్రామయో భవః అనూర్జే విలాసన మహేరణాయ చక్షసే యోగశివతమోరసస్య భాజితేన తస్మా అరంగమామో యస్య క్షయాయ హిమ్మత ఆపోజనయతా జనః. అయిందా? స్వామి వస్త్రాలంకరణం సమర్పయామి. యజ్ఞోపవీతం పరమం పవిత్రం వృజావ్యయ సహజం పురస్తాత్ ఆయుష్యజ్ఞోపవీతం పరమం తేజః యజ్ఞోపవీతార్థమక్షతాం సమర్పయామి. అక్షతలు వేశారా? గంధం యద్ద్వారాందురాధర్షామిత్రపుష్టాంగరీహిణీం ఈశ్వరీం సర్వభూతానాం సాధువాపహరయంత్యం శ్రీగంధాం ధారయామి. ఆయనేతే పరాయనే దుర్వారుహం పుష్పిణీః తదాశ్చ పుండరీకాణి సమర్పయామి. అలంకరణాత్మక్షతాం సమర్పయామి. తత పుష్పైः పూజయామి. పరకండి ఓం సుముఖాయ నమః. ఓం ఏకదంతాయ నమః. ఓం కపిలాయ నమః. ఓం గజకర్ణకాయ నమః. ఓం లంబోదరాయ నమః. ఓం వికటాయ నమః. ఓం విఘ్నరాజాయ నమః. ఓం గణాధిపాయ నమః. ఓం ధూమకేతవే నమః. ఓం గణాధ్యక్షాయ నమః. ఓం పాలచంద్రాయ నమః. ఓం గజాననాయ నమః. ఓం శూర్పకర్ణాయ నమః. ఓం హేరంబాయ నమః. ఓం స్కందపూర్వజాయ నమః. ఓం సర్వసిద్ధిప్రదాయకాయ నమః. సత్యాధిమయచ్చామి దేవాయ పరమాత్మనే స్వాహిమాం నమస్తే. ఓం జీవనం నైవేద్యం ధియో యో న ప్రచోదయాత్. సత్యం దత్తే పరిచించామ్యమృతమస్తమస్తమస్తమసి స్వాహ. ఓం ప్రాణాయ స్వాహ. ఓం అపానాయ స్వాహ. ఓం యమనాయ స్వాహ. ఓం ఉదానాయ స్వాహ. ఓం సమానాయ స్వాహ. శ్రీమన్మహాగణాధిపతయే నమః. ప్రాతఃకాల పూజా సమర్పయామి. హస్తం ప్రక్షాళయామి. పాదౌ ప్రక్షాళయామి. శుద్ధాచమనీయం సమర్పయామి. తాంబూలం పూగిఫలసమాయుక్తం నాగవల్లీలలితం కర్పూరచూర్ణసంయుక్తం తాంబూలం గృహీత్వా తాంబూలం సమర్పయామి. దక్షిణ హిరణ్యగర్భగర్భస్థం హేమ బీజభావసోః అనంత పుణ్యఫలవతస్య నిర్లక్ష్మేశ్వరం దక్షిణాం సమర్పయామి. స్వరాజ్యం వైరాజ్యం పారమేశ్వరి రాజ్యం మహారాజ్యమాధిపత్యమేకం సంప్రజ్ఞాయేష సర్వోమత్సాపాయధాతాపరాస్థ పృథివీసంపర్యంతాయ ఏకరాజ్యే ते आजमनीयं समर्पयामि। गणेश भगवान की जय। नमः पार्वती पतये। इंदिरा रमण गोविंद। दर्पणं दर्शयामि, नृत्यं दर्शयामि, शीतं श्रावयामि, वाद्यां घोषयामि, आन्दोलिकानारोहयामि, अश्वानारोहयामि, गजानारोहयामि, रथानारोहयामि, भूषिकवाहनमारोहयामि, समस्तराजोपचार शिवोपचार भक्तोपचार क्रियां समर्पयामि। यस्य स्फुरस्याचरमतो पूजस्य सुसम्प्रदां याति मन्त्रहीनं क्रियाहीनं भक्तिहीनं गुणात्वैतं मया देवा परिपूर्णं अनया ध्यान आवाहनादि षोडशोपचार पूजा भगवान् सर्वार्थकाम महागणाधिपति सुप्रीत सुप्रसन्नो भवतो भवतु। ॐ यज्ञेन यज्ञमयजन्त देवाः तान् धर्मान् प्रथमान् यापन् तेन महिमानकन्ते पूर्वे साध्यासन् देवाः तदा स्थानं प्रवेशयामि। उद्यान केलिकलकण्ठी आगम विधिन मयूरीं आर्यां अंतर्विभावये गौरीं श्री महाकाली ध्यानं समर्पयामि। सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा श्री महालक्ष्मी ध्यानं समर्पयामि। मुक्ताविद्रुम हेमनील सबलच्छायैः मुखैः वीक्षणैः युक्तां इंदु निबद्धरत्न मकुटां तत्त्वार्थ वर्णात्मिकां गायत्रीं वरदाभय। అంకుశకసాం శుభ్రం కపాలం గదాం శంఖం చక్రం అథ అరవిందయుగళం హస్తైర్వహంతి భజే యో దేవః సవితాస్మాకం ధియో ధర్మాది గోచరాః వేదయేత్ తస్య యద్భర్గః తద్వరేణ్యం ఉపాస్మహే. శ్రీ గాయత్రీ ధ్యానం సమర్పయామి. శ్రీచక్రం పలకండి. ఓం యో పశ్యేవ సూర్యముచ్యరంతమవతే ఉదయాత్ అమృతై ప్రాణం ప్రాణాదేవ యథాస్థానం ఉపక్రయతే అవాజితో భవాత్తాజితో భవాత్ సంజితో భవాత్ సుప్రసన్నో భవా వరదో భవాత్రాసనం. ఓం శ్రీ దుర్గా దేవతామావాహయామి. ఓం ఓం భూః దుర్గా దేవతామావాహయామి. ఓం భువః దుర్గా దేవతామావాహయామి. ఓం స్వః దుర్గా దేవతామావాహయామి. ఓం భూర్భువస్వః దుర్గా దేవతామావాహయామి. పలకండి. స్వామిని సర్వజగన్నాథే యావతు పూజావసానకం తావతు త్వం ప్రీతిభావేన చక్రేస్మిన్ సన్నిధిం కురు. సప్తసింహాసనం దివ్యం ప్రీత్యర్థం పరివిశ్యతాం నవరత్న ఖచిత ఏవ సింహాసనార్థం అక్షతాం సమర్పయామి. దివ్య మందిరం, అమ్మవారిని దివ్యమైన మందిరంలో కూర్చోబెట్టుకున్నట్టుగా భావన చేయండి. కనక కలశ శీర్షం జలధర జుంబి సముల్ల సత్పతాకం భగవతి తవ సన్నిహాస సన్నివాస ఏతోమయ మందిర వేద సమర్పయామి. శ్రీ దుర్గా పరాభట్టారికాయై నమః. దివ్యమందిరం సమర్పయామి. అక్షరం వేయండి. రత్నమంటపం కనకమయ వితర్తి శోభమానాం దిశి దిశి పూర్ణ సువర్ణ కుంభయుక్తం మణిమయమంటపమధ్యమేహి మాతర్మయి కృపయా సలక్షణం గృహీతుం రత్నమంటపం సమర్పయామి. ఆందోళికాం పల్లకి తపనీయమయీ సతూలికాం కమనీయా మృదోత్తరచ్ఛదా నవరత్న విభూషితా మయా శివికేయం జగదంబికేర్పితా. శ్రీ దుర్గా దేవతాయై నమః. ఆందోళికాం సమర్పయామి. పలకండి. శంఖచక్ర గదాహస్తే సువర్ణాభే సుశోభినే మమ దేవి వరం దేవి సర్వసిద్ధి ప్రదాయిని. ఆవాహనం సమర్పయామి. కనకమయ వితర్తిస్థాపితే తూలికాధ్యేవిధ కుసుమకీర్ణే కోటి బాలకవర్ణే భగవతి రమణీయే రత్నసింహాసనేస్మిన్ ఉపవిశ పదయుగ్మం హేమపీఠే హృదాయ ఏవ సింహాసనార్థాక్షతాం సమర్పయామి. వితానం మణిమక్తినిర్మితం మహాంతం కనకస్తంభచతుష్టయయుక్తం కమనీయతం భవాన్ దివ్యం నవముల్లాంకితం సమర్పయామి. వితానం సమర్పయామి. పాద్యం నీళ్లు వేయండి. రక్తకాంచన సంకాశాం కమలాం కమలాలయాం కన్యాం ఇంద్రాది పూజ్యాం తాం జగదంబాం పాదయోః పాద్యం సమర్పయామి. నీళ్లు వేయండి. హస్తయోః అర్ఘ్యం జగద్వంద్యా మహాలక్ష్మీం కృష్ణం విష్ణువల్లభాం రత్నసింహాసనస్థాం చ వందితాం పరమేశ్వరీం హస్తయోః అర్ఘ్యం సమర్పయామి. ముఖే ఆచమనం విద్యాధరాం మహాదేవీం పద్మాక్షీం లోకమాతరం సర్వైశ్వర్యప్రదాం ఆచమనదానేన పూజయేత్. ముఖే ఆచమనీయం సమర్పయామి. మధుపర్కం దధిక్షీరసమాయుక్తం మధ్వాజ్య సంయుక్తం మధుపర్కం గృహాణేనం మహాదేవి నమోస్తుతే మధుపర్కం సమర్పయామి. మధుపర్కం అంటే కొబ్బరి నీళ్ళు ఏదన్నా అయిందా? మధుపర్కం సమర్పయామి. అభ్యంగం తలంకండి. ఏకచంపకతైలమంబృతైః పుష్పైర్బహుమాశ్రితం న్యస్తం రత్నమయే సువర్ణచషకే. भृङ्गैर्भ्रमद्भिर्वृतं सानन्दं सुरसुन्दरीभिर्वितो हस्ते कृतं ते मया केशेषु प्रवेषु सकलेषु भृङ्गेषु च ఇత్యుక్తే అభ్యంగన స్నానం సమర్పయామి. ఉద్వర్తనం నలుపిండి పెట్టండి. మాత కుంకుమ పంకర్తనం భక్త్యా కంకలయామి. హేమరజసా సమిశ్రితై కేసరైः కేశానామలకైः విశోచ్య విమలైः కస్తూరికాద్యన్వితైः స్నానం తే కృతకుంభ సహితైः సంవాసితోష్టైः ఉద్వర్తనం సమర్పయామి. నలుగు అయిపోయింది. అంతా తుడిచేసేసి పంచామృతాలు తీసుకోండి. ఓం ఆపోహిష్టామయోర్వః అనూర్జే కృతాత్మనాం హేరణాయ చక్షసే యోగస్మృతమోసస్తస్య భాషేణः దీర్ఘమాతరः తస్మా అరంగమామోశిక్షాయతిమృత ఆపో జలయతా జనః. ఓం హిరణ్యవర్ణాశుత్యపావకాయ కస్యపోయాస్మింద్రः అగ్నియాగర్భం దశే రూపాస్తానస్య యోనా భవంతు యాసా పురా జావృణో యా मध्ये సత్యాం సంజనానా పదశ్చుత సుజయో యా పావకాస్తానాపశక్తిస్తోనా భవంతు యాసనాం దేవాని కృణ్వంతి వక్షయ్య బోధా భవంతి యా పృథివీం పయసోవంత శుక్రాస్తానాపశక్తిస్తోనా భవంతు శన్నో దేవీరభిశ్రయ ఆపో భవంతు కీర్తయే శంయోరభిశ్రవంతునః. ఫలాకర్షణ స్నానం సమర్పయామి. అత పంచామృత స్నానం. ఇంకా పంచామృతాలు తీసుకోండి. జన్మనే స్వాదురింద్రాయ భవే ప్రాణే స్వాదుమిత్రాయ వరుణాయ వాయవే బృహస్పతయే స్వాదుభ్యः సత్యవయాత్మయామి. యా పరిణీయ అఫలా పుష్పాయ బృహస్పతి ప్రసూతా ప్రాణో చంతోమదః ఫలోదకేన స్నాపయామి. ఒకటే ఒకటి పోసేయండి. చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహ తాం మావహ జాతవేదో లక్ష్మీమనపగామినీం యస్యాం హిరణ్యమాక్రమంతి లోకే దేవదత్తాం దారాం తాం పద్మినీం శరణమహం ప్రపద్యే అలక్ష్మీర్మేణ తాం స్వాం వృణే ఆదిత్యవర్ణే తపసో నిజాతో వనస్పతితో బిల్వః తస్య ఫలాం తపసాం విదంతు మాయాం తరాయాస్య లక్ష్మీః ఉపైతు మాం దేవసగకీర్తిమణినాథः వాదభూతోऽస్మినాథేబుద్ధిం దదాతు మే కామమాపూర్ణాయ యస్య భూత్వా భూయాదాస్యమంతః శ్రీకావత్సరసంయతేత్. మన శ్రీసూత్రం అయిపోయింది. పద్మప్రియే పద్మిని పద్మహస్తే పద్మాలయే పద్మదళాయ సాక్షి విశ్వప్రియే విష్ణు మనోనుకూలే తత్పాద పద్మం మయి సన్నిధత్వా ఆసా పద్మాసనస్థాకులకీ పద్మపత్రాయ సాక్షి గంభీరావర్తనా స్తోత్రయ్య లక్ష్మీ దివ్య దేవేంద్రై మణిగణగణై స్నాతాయ మయి నిత్యం సా పద్మహస్తా మమ వసంతుకే సర్వమాంగళ్యేష్ట లక్ష్మీం క్షీరసముద్రరాజతాయాం శ్రీరంగధామేశ్వరీం దాసీభూత సమస్తదేవతాం లోకైకదీపాం పురాం. Siddhalakshmi Jayalakshmi Saraswati Srilakshmi Varalakshmi Prasanna Mudamada పరాం శోకాశరీం కరే వహంతి కమలాసనస్తాం బాలాకోరి పడివాం మే ప్రార్థయే మమ్మాం జగదీశ్వరీం తాం సర్వమంగళ మాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే దేవి నారాయణి నమోస్తుతే. అయిపోయిందా? పూసి వస్తాము. శ్రీనివాస్ రమణి శ్రీనివాస్ పాదుకలు పెట్టండి. పాదుకలు నవరత్నయుతే మయార్పితే కమనీయే తపనీయ పాదుకే సవిలాసవిదం పదద్వయం కృపయా దేవతయోర్నిధీయతాం దివ్య పాదుకే సమర్పయామి. సవీరాంజనం కాటుక పెట్టండి అమ్మవారికి. కాటుక సవీరాంజనవిదం అమ్మ చక్షుస్తో సౌవీరాంజనవిదం అంబా చక్షుషోస్తే విన్యస్తం కనకశలాకయా మయా యత్ తన్నూనం మలినక్షికరంగా తుర్మేంద్రాద్యపశ్రియతాం యాయ నేత్రయో సవీరాంజనం సమర్పయామి. మాణిక్య ముక్తాఫల విద్రుమైశ్చ గారుత్పతైశ్చాప్యథ పుష్యరాగైః వజ్రం చ నీలం చ గృహాణ దేవి గోమేధి పైడూర్యకృతాంశహారం సర్వాభరణాన్ని సమర్పయామి. గంధం గంధద్వారాందురాదర్శాం నిత్యపుష్టాం కరీషిణీం ఈశ్వరీం సర్వభూతానాం తామివోపహవయస్యం శ్రీగంధాన్ ధారయామి. అక్షతలు వేయండి. ఆయనైతే పరాయణే దూరారోహంత పుష్పిణీ హృదాశ్చ పుండరీకాణి సముద్రస్య గృహాలంకరణాత్వక్షతాన్ సమర్పయామి. హరిద్రాచూర్ణం పసుపు అహిరివ భోగై పర్యేతి బాహుం జాయాహేతిం పరిబాధమానః హస్తగ్నో విశ్వవయునాని విద్వాన్ పుమాన్ పుమాం సంపరిపాతు విశ్వసూర్యాసిని వాలి యా సరస్వతి ఇంద్రాణీ మఖహూతయే వరుణానీం స్వస్తయే. కుంకుమ విలేపనం సమర్పయామి. సుగంధద్రవ్యాని సెంటు జనని చంపక తైలమిదం పురోపయుతం పటమాసకం సురభిగంధయుతం చ చతుర్భుజే సపది సర్వమిదం ప్రతిగుహ్యతాం సుగంధ పటమాసాదికం సమర్పయామి. సిందూరం సీమంతే తే భగవతి వయా సాదరం న్యస్తమేతత్ సిందూరం మే హృదయ కమలే హర్షవర్షం తనోతు. బాలాదిత్య సదా లోహితాయస్య కాంతిస్వాంతద్వాంతమర్తి సకలం చేతసా చింతయామి. సీమంతే సిందూరం సమర్పయామి. అత పుష్పై పూజయామి. పువ్వులు తీసుకొని పూజ చేయండి, పలకండి. ఓం ఐం హ్రీం శ్రీం, ఓం ఐం హ్రీం శ్రీం మహాకాళ్యై నమః. ఓం ఐం హ్రీం శ్రీం వారాహ్యై నమః. ఓం ఐం హ్రీం శ్రీం జ్యోత్స్నాయై నమః. జానునీ పూజయామి. ఓం ఐం హ్రీం శ్రీం బ్రహ్మాణ్యై నమః. ఊరు పూజయామి. ఓం ఐం హ్రీం శ్రీం బ్రాహ్మ్యై నమః. మూలాధారం పూజయామి. ఓం ఐం హ్రీం శ్రీం వహ్నిమండలవాసిన్యై నమః. కటిం పూజయామి. ఓం ఐం హ్రీం శ్రీం వైష్ణవ్యై నమః. నాభిం పూజయామి. ఓం ఐం హ్రీం శ్రీం శివాయై నమః. హృదయం పూజయామి. ఓం ఐం హ్రీం శ్రీం సుభద్రాయై నమః. కంఠం పూజయామి. ఓం ఐం హ్రీం శ్రీం సర్వాస్త్రధారిణ్యై నమః. బాహూన్ పూజయామి. ఓం ఐం హ్రీం శ్రీం మహాసరస్వత్యై నమః. ముఖం పూజయామి. ఓం ఐం హ్రీం శ్రీం అనంతాయై నమః. నేత్రాణి పూజయామి. ఓం ఐం హ్రీం శ్రీం సుగంధపరిమళాయై నమః. నాసికాం పూజయామి. ఓం ఐం హ్రీం శ్రీం మహాబలాయై నమః. లలాటం పూజయామి. ఓం ఐం హ్రీం శ్రీం మహాలక్ష్మీ నమః. శిరః పూజయామి. ఓం ఐం హ్రీం శ్రీం సర్వదేవస్తుతాయై నమః. సర్వాణి అంగాని పూజయామి. ఓం శ్రీమాత్రే నమః. ఓం మహాలక్ష్మీ నమః. ఓం శ్రీమాత్రే నమః. ఓం మహాగౌర్యై నమః. ఓం శ్రీమాత్రే నమః. ఓం చండికాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం సర్వలోకేశ్వై నమః. ఓం శ్రీమాత్రే నమః. ఓం సర్వకర్మఫలప్రదాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం సర్వతీర్థమయై నమః. ఓం శ్రీమాత్రే నమః. ఓం పుణ్యాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం దేవయోనయే నమః. ఓం శ్రీమాత్రే నమః. ఓం అయోనిజాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం నిర్గుణాయై నమః. ఓం భూమిజాయై నమః. ఓం ఆధారశక్త్యై నమః. ఓం అనీశ్వర్యై నమః. ఓం నిర్గమాయై నమః. ఓం నిరాకారాయై నమః. ఓం సర్వగర్వవిమర్దిన్యై నమః. ఓం సర్వలోకప్రియాయై నమః. ఓం వాణ్యై నమః. ఓం సర్వవిద్యాదిదేవతాయై నమః. ఓం పార్వత్యై నమః. ఓం దేవమాత్రే నమః. ఓం అనీశాయై నమః. ఓం వింధ్యవాసిన్యై నమః. ఓం మహామాత్రే నమః. ఓం కోటి సూర్యప్రభాయై నమః. ఓం దేవతాయై నమః. ఓం వన్యరూపాయై నమః. ఓం స్వతేజస్వై నమః. ఓం వర్ణరూపిణ్యై నమః. ఓం గుణాశ్రయాయై నమః. ఓం గుణమధ్యాయై నమః. ఓం గుణత్రయ వివర్ధితాయై నమః. ఓం గుణత్రయ వివర్జితాయై నమః. ఓం కర్మజ్ఞాన ప్రసాదాయై నమః. ఓం కాంతాయై నమః. ఓం సర్వసంహారిణ్యై నమః. ఓం ధర్మజ్ఞానాయై నమః. ఓం ధర్మనిష్టాయై నమః. ఓం సర్వకర్మవివర్జితాయై నమః. ఓం కామాక్ష్యై నమః. ఓం కామసంహృత్యై నమః. ఓం కామక్రోధ వివర్జితాయై నమః. ఓం శాంకర్యై నమః. ఓం శాంభవ్యై నమః. ఓం కాంతాయై నమః. ఓం చంద్రసూర్యాగ్నిలోచనాయై నమః. ఓం జయభూమిష్టాయై నమః. ఓం జయ జాహ్నవ్యై నమః. ఓం జనపూజితాయై నమః. ఓం శాస్త్రాయై నమః. ఓం శాస్త్రమయై నమః. ఓం నిత్యాయై నమః. ఓం శుభాయై నమః. ఓం చంద్రార్ధమస్తకాయై నమః. ఓం భారత్యై నమః. ఓం భ్రూమధ్యాయై నమః. ఓం కల్పాయై నమః. ఓం భ్రామర్యై నమః. ఓం భారత్యై నమః. ఓం కృష్ణపింగళాయై నమః. ఓం బ్రాహ్మ్యై నమః. ఓం నారాయణ్యై నమః. ఓం రౌద్రే నమః. ఓం చంద్రామృతపరిశ్రుతాయై నమః. ఓం జ్యేష్ఠాయై నమః. ఓం ఇందిరాయై నమః. ఓం మహామాయాయై నమః. ఓం జగత్స్వష్టధికారిణ్యై నమః. ఓం బ్రహ్మాండకోటి సంస్థాయై నమః. ఓం కామన్యై నమః. ఓం కమలాలయాయై నమః. ఓం కాత్యాయన్యై నమః. ఓం కాలాతీతాయై నమః. ఓం కాల సంహారిణ్యై నమః. ఓం యోగనిష్టాయై నమః. ఓం యోగిగమ్యాయై నమః. ఓం యోగిధ్యేయాంగ్రపంకజాయై నమః. ఓం తపస్విన్యై నమః. ఓం జ్ఞానరూపాయై నమః. ఓం నిరాకారాయై నమః. ఓం భక్తాభీష్టఫలప్రదాయై నమః. ఓం భూతాత్మికాయై నమః. ఓం భూతహర్త్రే నమః. ఓం భూతమాత్రే నమః. ఓం భూతేశ్యై నమః. ఓం భూతధారిణ్యై నమః. ఓం షడాధారి దివిర్ధన్యై నమః. ఓం స్వథా నారీ మధ్యగతాయై నమః. ఓం మోహితాయై నమః. ఓం అంశుభవాయై నమః. ఓం శుభాయై నమః. ఓం సూక్ష్మాయై నమః. ఓం మాత్రాయై నమః. ఓం నిరాలసాయై నమః. ఓం నిమగ్నాయై నమః. ఓం నీలవత్ప సంకాశాయై నమః. ఓం నిత్యానందిన్యై నమః. ఓం హరాయ నమః. ఓం పరాయై నమః. ఓం సర్వజ్ఞానప్రదాయై నమః. ఓం అనంతాయై నమః. ఓం సత్యాయై నమః. ఓం దుర్లభరూపిణ్యై నమః. ఓం సరస్వత్యై నమః. ఓం సర్వగతాయై నమః. ఓం నానాభీష్టవరప్రదాయై నమః. ఓం దుర్గా దేవతాభ్యో నమః. అష్టోత్తరశతనామ పూజాం సమర్పయామి. ధూపం నమస్తే. ఓం ఉద్దీప్యస్య జాతవేదోపజ్ఞం నిరుతిం మమ పశూశ్చ మహ్యమావహ జీవనం చ దిశో దిశ. దీపం దర్శయామి. నైవేద్యం పూర్ణం దదాతి మదవ్యోసానీతి ఏకధా బ్రహ్మణముపహృవంజయతి. కుంభార్చిత్యం సమర్పయామి. అత నైవేద్యం. తత్సర్వితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. సత్యం తత్తేన పరిశించామి. అమృతమస్తు అమృతోపస్తనాహ్లాదకం భాస్వన్మౌక్తికజాలికా పరివృతం ప్రీత్యాత్మహస్తేదుతం ఛత్రం తే పరికల్పయామి జనని. త్వష్ట్రా స్వయం నిర్మితం ఛత్రం సమర్పయామి. చామరాభ్యాం విజయామి. చామరలతో వీచండి, వింజామరతో వీచండి. దర్పణం దర్శయామి. దర్పణం పూర్ణేందుబింబరుచనం వదనం స్వకీయం అస్మిన్ విలోకయ విలోల విలోచనే త్వం అమృతత్వాయ జీవసే జాతాం జనిష్యమాణాంచ అమృతే సత్యే ప్రతిష్ఠితాం అధర్వపుణ్యే గోపాయ రసమన్న నిషాయుషే అదబ్ధాయోసైకతనో అవిషన్న పితుం కృణు జగ్గుస్య పశూన్మే గోపాయ ద్విపాదో ఏ చతుష్పదః అష్టాశపాశ్చైహాగ్నే ఏ చైవ శపాశుదాः సప్రతసభాం మే గోపాయ ఏత సభ్యా సభాసదः తానింద్రియావత కురు సర్వమాయుపా दुं दुर्गा दुरितं हर मे दुं दुर्गा दुं दुर्गा दुं दुर्गा दुरितं हर मे दुं दुर्गा दुःखनिवारिणि दुं दुर्गा दुष्टविनाशिनि दुं दुर्गा दुर्गुणशमनि दुं दुर्गा दयातरङ्गिणि दुं दुर्गा दुं दुर्गा दुं दुर्गा। दुरितं हर मे दुं दुर्गा। दुं दुर्गा दुं दुर्गा दुरितं हर मे दुं दुर्गा। ओङ्काराम्बर सुभासिते ऐं बीजासन विराजिते ह्रीङ्काराम्बुज सुगन्धिते श्रीवनतरु समपल्लविते दुं दुर्गा दुरितं हर मे दुं दुर्गा। दुं दुर्गा दुं दुर्गा दुरितं हर मे दुं दुर्गा। सज्जन हिमवद्गिरि गंगा सकलागम जल जनि भृङ्गा सर्वेशानवरत संगा सचिदानन्दा श्रीतुङ्गा दुं दुर्गा दुरितं हर मे दुं दुर्गा। दुं दुर्गा दुं दुर्गा दुरितं हर मे दुं दुर्गा। दुरितं हर मे दुं दुर्गा। दुरितं हर मे दुं दुर्गा।